신생아 재채기 원인 및 관리 방법. 안녕하세요. 오늘은 신생아 재채기 원인을 알려드릴게요. 하트를 빠르게 2번 터치하면 오늘 하루 폭 받을 거예요. 아기가 있지? 하면 걱정되시죠? 너무 염려 마세요. 대부분 자연스러운 현상이에요. 가장 흔한 원인은 코 속 먼지나 작은 물질 때문인데요. 신생아는 코털이 덜 자라서 작은 먼지에도 민감하게 반응해요. 좁은 콧구멍, 건조한 실내 공기도 원인일 수 있죠. 드물게 알레르기나 감기 때문일 수도 있지만 다른 증상 없다면 안심하세요. 재채기를 자주 한다면 주변을 깨끗이, 적정 습도 유지. 만약 수유 곤란, 심한 기침, 고열 동반 시 병원 방문이 필요합니다. 육아는 힘들지만 현명하게 대처하면 즐거울 수 있어요. 힘내세요.